Jungle. గోండి ధర్మ కోయపునం మహాసభ చాంద్పల్లి గ్రామంలో నిన్న ఘనంగా నిర్వహించారు. ఆదిలాబాద్ జిల్లా ఈ కార్యక్రమంలో కోయపునం రాష్ట్ర అధ్యక్షులు అరకా మాణిక్రావు, అలాగే జిల్లా అధ్యక్షులు కొరంగా సీతారాం, అలాగే గోండవాన గణతంత్ర పార్టీ రాష్ట్ర అధ్యక్షులు కొరంగా దౌలత్రావు, కొరంగా శంభు గురు, అలాగే అడ్వకేట్ పేందూర్ ప్రభాకర్, జైస్ రాష్ట్ర ప్రధాన కార్యదర్శి అడ హనుమంతరావు మొదలగు వారు ఈ కార్యక్రమంలో పాల్గొని అక్కడ గోండి ధర్మగురు పహండి కూపార్లింగకు పూజలు నిర్వహించారు. నిర్వహించిన అనంతరం వారు సభను ఉద్దేశించి మాట్లాడారు. ఈ సభలో ముఖ్యంగా వచ్చే జనగణలో గోండి ధర్మము కోయపునము తమ మతము రాయాలని వారు ఈ సందర్భంగా అందరికీ సూచించారు. ఈ విషయాన్ని గ్రామాన అందరూ తీసుకెళ్లాలని వక్తలు ఈ సందర్భంగా సూచించారు. సిడాం ప్రహ్లాద్, అలాగే మరప బావురావు, వికాస్ కుడుమతే, అలాగే ఇతర వివిధ భారతదేశంలో ఉన్నటువంటి వివిధ రాష్ట్రాలకు చెందినటువంటి నాయకులు ఈ కార్యక్రమంలో పాల్గొన్నారు. राष्ट्रपति देश राष्ट्रपति अनेक मंत्रों दागले भाई का विश्वास करने विनंती बनता ಮೊದಲು ಸನ್ಮಾನ ಕಾರ್ಯಕ್ರಮ ನಮ್ಮ ಮಹಾರಾಜನಿಂದಲೇ ಶುರುವಾತ ಮಹಾರಾಜನು ಮಾವರು ನಾಟ್ನೂರು ಯೂತ್ ಕಾರ್ಯಕರ್ತರು ಕೊರಗೆ ಬಿಟ್ಟಲು ವಾಸಿ ಮಹಾರಾಜನ ಸನ್ಮಾನ ಕೇಳಿದರೆ ಕೊರಗಲ್ವಂತ दादागिरी मावूರು रामदास सन्मान के कोरगनमंत भीमराव सर